الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد والسلام عليكم ورحمة الله وبركاته قال الله سبحانه وتعالى في كتابه الكريم أعوذ بالله من الشيطان الرجيم أولم يتفكروا في أنفسهم ما خلق الله السماوات والأرض وما بينهما إلا بالحق وأجل مسمى وإن كثيرا من الناس بلقاء ربهم لكافرون بقول جتي ربان يبطاكم تي سوانيول بي أتناي نيكم بي القرآن دائل نيكنون ميريني ينا سكسا سوانيول أم بي أتناي نيأتي برمي رهو داتي داب ني سورة الروم الله سبحانه وتعالى بان منتول نيكنون كم بي القرآن نيكنون سورة الروم أيتي برمي تها أولم يتفكروا في أنفسهم មានថាតើពួកគេមិនធ្លាប់ពិចារណាអំពីខ្លួនរបស់ពួកគេទេឬមើខលកឡោះសមាវាតិវលអរដវមាបៃណហូមាអ៊ីឡាប៊ីលហកវ៉ាជលមុសមាអឡោះស៊ុបហានូតាឡាអត់បានបង្កើតមេឃាជាច្រើនជាន់អត់បានបង្កើតផែនដីនិងអ្វីៗនៅចន្លោះមេឃនិងផែនដីឡើយលើកលែងតែដើមមូលហេតុត្រឹមត្រូវវ៉ាជលមុសមាហើយមានអាយុកាលកំណត់ច្បាស់លាស់وان كثيرا من الناس بلقاء ربهم لكافرون هاي ពិតប្រាកដណាស់មនុស្សជាច្រើនគឺជាអ្នកដែលកាហ្វៀរជាអ្នកដែលប្រឆាំងនឹងការជួបអល់ឡោះស៊ុបហានូតាឡាមានន័យថាមនុស្សជាច្រើនគឺប្រឆាំងនឹងការរស់ឡើងវិញនៅថ្ងៃប្រលោកនៅក្នុងអាយ៉ាត់នេះអល់ឡោះស៊ុបហានូតាឡាអំពាវនាវទៅកាន់អ្នកដែលប្រឆាំងនឹងរសោរបស់អល់ឡោះស៊ុបហានូតាឡាអ្នកដែលប្រឆាំងនឹងមុជីសាតដល់អល់ឡោះស៊ុបហានូតាឡាបញ្ចុះមកអ្នកដែលប្រឆាំងនឹងគម្ពីរដល់អល់ឡោះស៊ុបហានូតាឡាបញ្ចុះមកថាតើពួកគេមិនធ្លាប់ពិចារណាទៅលើខ្លួនរបស់ពួកគេទេឬកាលពីមុនពួកគេគឺគ្មានអ្វីតបតែសោះប៉ុន្តែអល់ឡោះស៊ុបហានូតាឡាបង្កើតពួកគេឲ្យមានជារូបរាងអល់ឡោះស៊ុបហានូតាឡាបង្កើតពួកគេឲ្យរស់រានមានជីវិតអល់ឡោះស៊ុបហានូតាឡាបានបង្កើតមេឃជាច្រើនជាន់នៅផែនដីនិងអ្វីៗនៅចន្លោះមេឃនៅផែនដីគឺដោយមូលហេតុត្រឹមត្រូវពិតប្រាកដគឺដើម្បីបង្ហាញនូវភាពយុត្តិធម៌ដើម្បីបង្ហាញពីភាពធំធេងរបស់អល់ឡោះស៊ុបហានូតាឡាដើម្បីផ្ដល់ផលបុណ្យដល់អ្នកសាងទង្វើល្អនិងដាក់ទណ្ឌកម្មចំពោះអ្នកដែលប្រព្រឹត្តទង្វើអាក្រក់ទាំងឡាយហើយអល់ឡោះស៊ុបហានូតាឡាបានបញ្ជាក់ប្រាប់ថាអល់ឡោះស៊ុបហានូតាឡាបង្កើតមេឃនិងផែនដីបង្កើតអ្វីៗនៅចន្លោះមេឃនិងផែនដីឲ្យនៅឋិតថេរនៅក្នុងអាយុកាលដែលអល់ឡោះស៊ុបហានូតាឡាបានកំណត់ហើយវានឹងវិនិច្ឆ័យអន្តរាយវិញនៅពេលអាយុកាលដែលអល់ឡោះស៊ុបហានូតាឡាបានកំណត់បានកន្លងផុតនោះហើយអល់ឡោះស៊ុបហានូតាឡាក៏បានបញ្ជាក់ប្រាប់ដែរថាមនុស្សភិកច្រើនគឺប្រឆាំងនឹងថ្ងៃប្រលោកពួកគេមិនជឿនោះទេថាក្រោយពេលពួកគេស្លាប់នឹងត្រូវអល់ឡោះស៊ុបហានូតាឡាធ្វើឲ្យរស់រានមានជីវិតឡើងវិញពួកគេមិនជឿនោះទេថាក្រោយពេលស្លាប់ពួកគេនឹងត្រូវក្រោកពីកុបោរហើយទៅទទួលផលនៃទង្វើរបស់ពួកគេនឹងត្រូវអល់ឡោះស៊ុបហានូតាឡាជំនុំជម្រះនៅថ្ងៃប្រលោកនោះអល់ឡោះស៊ុបហានូតាឡាក៏បានមានបន្ទូលទៀតថាأولم يسيروا في الأرض فينظروا كيف كان عاقبة الذين من قبلهم كانوا أشد منهم قوة وأثاروا في الأرض وعمروها أكثر مما عمروها وجاءتهم رسلهم بالبينات فما كان الله ليظلمهم ولكن كانوا أنفسهم يظلمون أولم يسيروا في الأرض فينظروا كيف كان عاقبة الذين من قبلهم.មានន័យថាតើពួកមុស្រីគីននៅទីក្រុងមក្កាមិនបានធ្វើដំណើរនៅលើផែនដីហើយពិនិត្យមើលទេឬថាតើលទ្ធផលចុងក្រោយនៃអ្នកចំនួនមុនពួកគេយ៉ាងដូចម្តេចលទ្ធផលចុងក្រោយនៃអ្នកដែលប្រឆាំងនឹងរសូលមុនពួកគេដូចជាក្រុមអាតក្រុមសមូតតើលទ្ធផលរបស់ពួកគេយ៉ាងដូចម្តេចកានូអសដមិនហុំគូវ៉ាវ៉អាសារូហ្វីលអរដវ៉អាមរូហាអកសរមីម៉ាអាមរូហាពួកគេគឺធ្លាប់ជាអ៊ុម្មត់ដែលរឹងមាំជាងមុស្រីគីននៅទីក្រុងមក្កាវ៉ាអាសារុលអរពួកគេធ្លាប់ធ្វើកសិកម្មធ្លាប់ដាំដុះនៅលើផែនដីវ៉ាអាមារូហាអកសរមីម៉ាអាមារូហាហើយពួកគេធ្លាប់សាងសង់ស្ថាបនាសំណង់ផ្សេងៗនៅលើផែនដីនេះច្រើនជាងមុស្រីគីននៅមក្កាដែលពួកគេបានធ្វើវ៉ាយ៉ាអធុមរុសូលហុំបិលបៃណាតហើយរសោរបស់ពួកគេបានមកដល់ពួកគេដែលនាំទៅជាមួយនៅផ្ទះតាំងពីអល់ឡោះស៊ុបហានូវតាឡាប៉ុន្តែពួកគេបានប្រឆាំងហើយលទ្ធផលចុងក្រោយរបស់ពួកគេគឺត្រូវបានអល់ឡោះស៊ុបហានូវតាឡាបំផ្លាញឲ្យវិនាសអន្តរាយ فما كان الله ليظلمهم
walakin kanu anfusahum yadhimun Allah subhanahu wa ta'ala អត់ បាន បំពេញ លើ ពួក គេ នោះ ទេ Allah អត់ បាន ប្រព្រឹត្ត អយុត្តិធម៌ លើ ពួក គេ នោះ ទេ ប៉ុន្តែ ពួក គេ ទេ ដែល ជា អ្នក ដែល ប្រព្រឹត្ត ទង្វើ អយុត្តិធម៌ លើ ខ្លួន ឯង នៅ ក្នុង អាយត នេះ Allah subhanahu wa ta'ala រំលឹក អ្នក ដែល ប្រឆាំង នឹង រ៉ាសូល នៃ ពួក មុស្លីគីន នៅ ទី ក្រុង មក្កា ឲ្យ ពិនិត្យ មើល លទ្ធផល របស់ អ្នក ដែល ប្រឆាំង នឹង រ៉ាសូល រ៉ាសូល របស់ Allah subhanahu wa ta'ala នៅ ចំនួន មុន ពួក គេ ដូច ជា ក្រុម អាត ក្រុម សមូត ដែល ពួក គេ ធ្លាប់ ជា អ៊ុម្មត ដែល រឹង មាំ ក្រុមជាអ៊ុម្មតដែលរស់នៅលើផែនដីសាងសង់លំនៅឋាននិងសំណង់ល្អប្រពៃនៅលើផែនដីក្រុមជាអ្នកដាំដុះជាអ្នកកសិកម្មនិងជាអ្នកសបៃរីករាយនៅលើផែនដីនេះប៉ុន្តែតើលទ្ធផលរបស់ពួកគេយ៉ាងដូចម្តេចនៅពេលដែលប្រឆាំងនឹងរ៉ាសូលរ៉ាសូលរបស់អាឡោះស៊ុបហានូតាឡាគឺពួកគេត្រូវបានអាឡោះស៊ុបហានូតាឡាបំផ្លាញចោលទាំងអស់ខណៈពួកគេជាអ៊ុម្មតដែលរឹងមាំជាមុស្រីគីននៅទីក្រុងមក្កានេះគឺបង្ហាញប្រាប់ថាលទ្ធ
Allah Subhanahu wa Ta'ala kư nâng vi nih antarai. Allah Subhanahu wa Ta'ala bàn yu tu tít ha. Thumma kana aqibata alladhina asa'u su'a an kadhabu bi ayati Allah wa kanu biha yastahzi'un. Min nít ha bàn tò mọc là tập hòa chung khói rồi bác phụ nét đá bảo prật ông bơ ạ cọ cư tôn nạc kèm đào xa tại phụ kê bàn bạc đá sát nâng ayat rồi bác Allah Subhanahu wa Ta'ala hai phụ kê chúm ọ lọ lời ai ayat rồi bác Allah Subhanahu wa Ta'ala chúm ọ lọ lời nâng phát tàng đá Allah Subhanahu wa Ta'ala bàn bạc chào mộc nâng khăn ông ayat này Allah Subhanahu wa Ta'ala chào mùa chạy bạc thà là tập hòa chung khói đi nét đá bạc đá sát phát tàng xem xin đá Allah Subhanahu wa Ta'ala bạc chào hai chúm ọ lọ lời nâng phát tàng đá Allah Subhanahu wa Ta'ala bạc chào phụ kê cứ trở tự tốt nạc kèm đó chìm xa bằng phật bì Allah Subhanahu wa Ta'ala. Sở rộp sẽ kết đầy mau nạc khả năng bây ảy đại trực ba nằm lực rút ní. Allah Subhanahu wa Ta'ala chào ông chứng ngọt bằng hành pháp dương tình ọc nhiệt thà. Ca ruh lãng quỳnh nơi ngay khi em mắt nằm mây chùm nôn chùm rơ. Cứ chỉ riêng trầm trời bất bạc cót. Hai mà nụp khi tràn bạc đại sai chùm bố ca bật ní. Khả năng phê là phó tăng đó trầm trời chỉ tràn trực ba nằm hành pháp phụ kê. Còn tại mà nó phía tràn cứ mình chưa nổ thị. Mình đi thả phụ kê dô thả kháu phía xa lạp hai cứ chọc. Còn tại cả phật mình đọc nổ thị. Kháu phía xa lạp mà nó nâng trời Allah SWT. Phương ở rùa riêng mình chỉ vượt. Kháu phía khu bố rồi bỏ phụ kê. Kháu phía khu nô rồi bỏ phụ kê. Đâm bấy chùm nụ chùm rác. Hai tà tuôn là tập hòa này từng vừa đại phụ kê. Bạn xa nâng nâng lục cây. Rồi sân bỏ phụ kê bạn phương là o phụ kê nâng trời tà tuôn phá là o bị Allah SWT. Còn tại bà sân bỏ phụ kê mình chỉ nét đã sang từng vừa o với nhu. Bố kê nâng trời tự tuôn phát lạc rõ, đại xa ở quay đại bố kê bàn sàng. Nếu khả năng ở dưới đại trực bàn ẩm lực rùi, có chúm rơi dương ai phương đồng nà nơi lưu phản đầy. Hai bí chá rà tự lưu phiếp thông thê như bà Allah Subhanahu Ta'ala. Bí chá rà tự lưu là tập hòa chung khói nơi ủ mắt chúm non môn. Đại thơ lọ bí chàng nâng Allah Subhanahu Ta'ala. Ta là tập hòa rập bọc bố kê giang đường mật đạch. Nơi phê đại bố kê bí chàng nâng Allah Subhanahu Ta'ala. Chang nó rasau rồi bỏ Allah Subhanahu wa Ta'ala nu. Hai Allah Subhanahu wa Ta'ala chang mong hai prap tha Allah Subhanahu wa Ta'ala chi mưa chá. Đã mình phép dụt để thua bằng phật. Allah Subhanahu wa Ta'ala bởi những phần đấy. Cứ đâm bay mua là hai trăm trời phút bạc cót. Cứ phép dụt để thua. Hai đôi chân này. Allah Subhanahu wa Ta'ala nâng tốp sân ông. Đã là mình nụ. Đã phép dụt để thua bằng phật. Hai đôi chân này nâng đã sang từng ngũ ở cỡ. Vũ kê nâng trời tựa tuân nâng kèm phí Allah Subhanahu wa Ta'ala. Sạ xăm nâng từng vừa đạt phụ kê bàn sàng. Hai nâng khả năng ở dân Quran đã từ bàn làm lực rồi nhu. Có ba mình chạy bạp đại thà. Ca bạch chăng rư ca bạch sai nâng ở dân Quran. Ca bạch chăng nâng ở dân bà Allah Subhanahu wa Ta'ala. Ca mơ sral, ca mẹ nghi, ca lêm sai. Chúng bố Quran, chúng bố Rasul, chúng bố Allah Subhanahu wa Ta'ala. Cứ chia từng vừa ca phiệt. Cứ chia từng vừa đã nói mọi bậc côn nhu. Chênh bì sát sản Islam. Chỉ từng vừa đã nói mọi bậc cô nó bắt bóng nơi chùm nư rồi bỏ cọt. Hai được chứ này. Nơi Islam mình trời lên sai lại nơi khăn ông kết cả sát sân. Mình trời lên sai lại chùm bước bánh hai bẹp bọn nâng Rasul. Mình trời lên sai lại bẹp bọn nâng Quran. Hai đôi khí nhiệt đại bẹp bọn nâng Allah Subhanahu wa Ta'ala. Wa sallallahu ala nabina Muhammad wa ala alihi wa sahbihi.